ในการปฏิบัติธรรมทั้งเบิด เฮาบ่ได้ผูกขาด เฮาบ่ได้ยืนยันพร้อม บ่ได้ตัดสินผูกขาดยืนยันในทุกๆวิธีการของการปฏิบัติของไผใดๆทั้งสิ้น กรรมฐาน 40 ทัศ 40 อย่าง 40 กอง เฮาก็บ่ได้ผูกขาด บ่ได้ยืนยัน แล้วผู้ใดสิฝึกหัดปฏิบัติโดยวิธีใดก็ตาม มันสิมาสรุปลงตรงที่ว่าละความคิดเห็นของเจ้าของนั่นแหละ ละความยึดมั่นถือมั่นที่เคยมีมาในอุปาทานเจ้าของเอง ละความอยากของเจ้าของเอง โดยการทำความรู้สึกให้เข้าถึงความรู้สึกที่มันขาดหายไปจากสิ่งที่เคยมีมาก่อน ที่เอิ้นว่าละตัณหาและอุปาทาน ตัณหาคือความอยากของเจ้าของเองที่ยึดเอาไว้ในราคะตัณหานั่นเอง คือความพอใจของเจ้าของ เมื่อมันมีความพอใจแล้ว ย่อมยกเอาความคิดเห็นของเจ้าของขึ้นมาเป็นใหญ่ เมื่อมีความคิดเห็นเป็นใหญ่แล้ว ก็ย่อมยกเอาสิ่งที่เคยได้ยินได้ฟังได้เคยกระทำมา มาเป็นเครื่องเปรียบ เครื่องเทียบ เพื่อสิเอาชนะกันนั่นเอง เป็นใหญ่ เอิ้นว่าสีลัพพตุปาทาน แล้วก็ยกตนขึ้นมาเป็นใหญ่ เป็นอัตตาตัวตนขึ้นมาเป็นใหญ่ ทีนี้ในการปฏิบัติทั้งเบิด เฮาบ่ได้ยืนยันผูกขาดและบังคับ ถึงขั้นว่าต้องเด็ดขาดเด็ดเดี่ยวอิหยัง มันก็เป็นไปตามฐานะอันควรของแต่ละคนนั่นเอง การอ่านหนังสือธรรมะก็เป็นการปฏิบัติธรรมอย่างหนึ่งแล้ว การฟังธรรมบรรยาย คือเฮาแสดงธรรมอยู่เดี๋ยวนี้ ก็เป็นการปฏิบัติธรรมะอีกแล้ว การสาธยายบทสวดมนต์ต่างๆ ก็เป็นการปฏิบัติธรรมะอย่างหนึ่ง การแสดงธรรม หรือการสนทนาธรรมซึ่งกันและกัน ก็เป็นการปฏิบัติธรรมอย่างหนึ่งนะ จั่งว่าเฮ็ดไปเท่าที่ตัวเองสามารถทำได้ เป็นมัชฌิมา เป็นกลางๆ เฮาบ่วัดหรือหวังผลเอา โดยไปเอายอดสูงสุด ตามความคิดเห็นที่เจ้าของไปยึดไว้ดอก ให้เอาตามความเป็นจริงในชีวิตจริงของเจ้าของเองที่มันเป็น อย่าขึ้นต้นไม้ทางยอด ถ้าขึ้นต้นไม้ทางยอดแล้ว มันสิมีแต่ความคิดเห็นเท่านั้น ซึ่งละความคิดเห็นบ่ได้เลย ละความคิดบ่ได้ พวกขึ้นต้นไม้ทางยอด ได้ยินได้ฟังได้อ่านมามาก ก็เลยไปยึดมั่นถือมั่น เอาความคิดเห็นเจ้าของเป็นใหญ่ เอาสิ่งที่ได้ยินได้ฟังเจ้าของมาถากถางซึ่งกันและกัน มาถกมาเถียงกัน แล้วก็ยืนยันโดยตัวตนเอง เอาตัวเองมายืนยันพร้อมว่ากูไปเห็นมาแล้ว กูไปฟังมาแล้ว ผู้นั้นว่าจั่งซั้น ผู้นี้ว่าจั่งซี้ นี่หลายอย่าง ตามความพอใจของเจ้าของนั่น มันไปตัวนั้น ฉะนั้นการปฏิบัติธรรม เฮาบ่ได้ยืนยัน เฮาบ่ได้ตัดสิน เฮาบ่ได้ผูกขาดว่าจะต้องเป็นแบบนั้นอย่างเดียว เป็นแบบนี้อย่างเดียว เนาะ ทุกอย่างขึ้นอยู่กับความเหมาะสมของเจ้าของเองนั่นแหละ ว่าศีล ถ้ามันเฮ็ดบ่ได้เบิดมื้อ ก็มารักษาเอาเฉพาะตอนนอน มันก็บอกอยู่แล้ว เนี่ย มันเฮ็ดบ่ได้เบิดมื้อ บ่ได้ไปยืนยันผูกขาดว่าต้องบริสุทธิ์ ต้องบริสุทธิ์ เพราะความบริสุทธิ์มันต้องเกิดขึ้นจากความรู้สึกของเจ้าของเอง ตัวนั้นมันเป็นวิธีการ เพิ่นให้แนวทางเอาไว้ นั่นแหละ ถ้าผู้ใดฆ่าความคิดได้ ตัดความคิดได้ บ่ให้เกิดความรู้สึกต่างๆในอารมณ์ใด มันก็จบอยู่หม่องหั้นแหละ จั่งว่าทุกๆอย่างเป็นการปฏิบัติ เป็นการสั่งสม เป็นการเพื่อสิเฮ็ดให้เต็มนั่นแหละ หรือเขาเจ้าไปยืนยันผูกขาดเอาไว้ว่า ภาวนาเป็นบุญอันสูงสุด ถ้ามีแต่ภาวนาบ่กินข้าว บ่มีทาน มันก็ตายก่อนทั้งนั้นแหละ ฉะนั้นเฮาให้มันเป็นกลางๆเบิดทุกอย่าง ทานก็ให้มี แต่ว่าทานให้มันเป็นปรมัตถทาน คือทานมันขาดออกจากความเป็นเจ้าของ คำว่าปรมัตถทานในแต่ละบุคคลนี่ ทานให้มันขาดออกจากความเป็นเจ้าของ อันนั้นก็ของกู อันนี้ก็ของกู หมายถึงว่า ค่ากระเบื้องกูได้นั่น กูได้นั่นเฮ็ด กูได้นั่นสร้าง หรือว่าทานแล้วก็ใช้ให้แหน่เด้อ กินให้แหน่เด้อ อิหยังหลายๆอย่างนั่นแหละ คำว่าปรมัตถทานนี่ เฮาถือเอาเฉพาะของตนเอง คือว่าให้มันขาดออกเลย บ่มีความคิดถึงอีก นั่น มันตัดความคิดได้แล้ว ในความปรารถนา ในความอยากได้อยากเป็น จึงเรียกว่าทานนี่ขอให้ทานเป็นปรมัตถะ อย่าทานเพื่อตัวเอง ถ้าทานเพื่อตัวเองมันสิขอไปเกิดเป็นนั่นเป็นนี่ ขอให้ได้นั่น ขอให้ได้นี่ แม่นบ่ล่ะ และศีลก็คือกัน ในปรมัตถศีลของเจ้าของเอง ก็ให้มันขึ้นเป็นเอาเองโดยความรู้สึก ที่เฮาบ่อยากทำลายบุคคลผู้ใดผู้หนึ่ง เสียชีวิตและทรัพย์สิน เกิดจากความรู้สึกของเจ้าของเองเลย บ่มีผู้ใดบังคับ นั่น ภาวนาบัดนี้ เนกขัมมะเนี่ย การข่มจิตให้ห่างออกจากกามนั่นเอง เนกขัมมะก็ดี ภาวนาก็ดี ก็ต้องอาศัยตัวนี้ ทาน ศีล เนกขัมมะ เกิดปัญญาและความรอบรู้นะ เห็น เฮาก็บ่เห็นสุดโต่งดอก คำว่าปัญญาก็ดี สิ่งนี้ควร สิ่งนี้บ่ควรก็ว่าไป เห็นหยังล่ะส่วนมาก ให้เห็นหยัง เห็นความคิด สังขาร เห็นความคิดทั้งหลาย ที่มันไปก่อภพก่อชาติ ก่อเหตุให้เกิด เป็นนั่นเป็นนี่ เรียกว่ารอบรู้ในกองสังขาร ก็คือเห็นความคิด ความคิดอันใดก็แล้วแต่ที่คิดแล้วอยากให้ได้เป็นไปดังใจที่เจ้าของคิด นั่นแหละเกิดไปตามสิ่งนั้นแหละ ความคิดอันใดที่เฮาพยายามที่จะเอาความคิดเห็นเจ้าของมายืนยันตัดสินให้ผู้อื่น เป็นไปตามสิ่งที่เจ้าของคิดเห็นออกมา อันนั้นก็เกิด ความคิดอันใดที่ยกข้อเหตุผลนั้นนี้มาอ้าง เพื่อให้ทุกคนยอมรับเจ้าของเอง นั่นก็เกิด เป็นอัตตาตัวตนละ เกิด จั่งซี้ จั่งว่าหลายๆ อย่างที่เฮาฝึกหัดปฏิบัติมา เฮ็ดไปเถอะ เฮ็ดไป บ่ได้ยืนยันผูกขาดว่าจะต้องแบบนั้น จะต้องแบบนี้ ถ้าสิพูดถึงบันทึกตำราในพุทธกาลนั่น บ่ทันได้มีผู้ใดมีรูปลักษณ์ บ่มีผู้ใดมีรูปแบบ บ่ทันได้มีผู้ใดว่ามีบันทึกอันนั้นอันนี้ เกี่ยวกับว่าต้องเดินจงกรม ต้องนั่งสมาธิ ต้องนั่นนี่หลายอย่างนั่นแหละ มีแต่ฟังแล้วก็บรรลุโลดก็ยังมี นั่นนะ ว่าวิมุตตายตนะ หมายถึงเหตุของการบรรลุ การบรรลุห้าอย่างนั่นแหละ บรรลุเพราะว่าตั้งใจฟังก็มีเด้ ทำความคิดเห็นตรง อบรมสมาธิ แล้วก็ภาวนานี่แหละ อันหนึ่ง นั่นแหละ บรรลุเพราะว่าแสดงธรรม เข้าใจบ่ล่ะ นี่แสดงธรรมอยู่นี่แหละ เป็นว่าบรรลุเพราะว่าแสดงธรรมก็มี สาธยายธรรมก็บรรลุได้เด้ คือพวกเจ้าสวดอันธรรมจักรนั่นแหละ สวดไป สวดไป บางทีมันไปตกพัวเข้าหม่องใดหม่องหนึ่งก็ได้เด้ สิบอกจักรละห้าอย่าง จั่งว่าทุกคนนั่นน่ะ ฟังให้มาก คือ หรือว่าถ้าเฮาฟังดูเข้าดูเข้า มันก็มีการคิดตาม จดจำไปนำเอง โดยเฉพาะในบทของธรรมจักร เฮาเอาแต่เนื้อหาหัวใจมันโลด เนื้อหาหัวใจมัน อันโต ภุมมานัง เทวานัง สัทธัง สุตวา จาตุมหาราชิกา เฮาว่าก็ได้ดอก อันเขาเจ้าแต่งเสริมเอา ส่วนมากเฮาบ่พาสวดจั่งซี้ปานใด แต่ว่าก็สวดไว้อยู่ เพื่ออยากให้จัก อยากให้รู้จักชื่อของสวรรค์ซื่อๆ ดอก เขาเจ้าแต่งเสริมเด้ มันมาจบตรงนิโรธธรรมมันติเท่านั้นเด้ นิโรธธรรมมันติ ดับความเป็นตัวตนได้แล้วเด้นั่นน่ะ ผู้ใดทำความรู้แจ้งตัวนี้ได้ ทำความเห็นให้ตรงได้แล้ว ก็เลยว่าดับความเป็นตัวตนได้แล้ว นิโรแปลว่าหยังก่อน แปลว่าดับตั๊ว ธรรมหยัง ดับสภาพ และรู้เท่าทันความจริงเบิดทุกอย่าง มันติมาจากอาตมัน คือตัวเองน่ะ ดับตัวเองได้แล้ว สอนก็สอนคนบ่เคยรู้จักหยังหานี่นะ แต่ว่าสอนง่ายกว่าคนรู้จักหลายอยู่ดอก สอนคนนั้นความรู้หลายนี่บ่ได้ดอก มันยาก สอนพวกผู้ฝึกจั่งซี้แหล้วมันจั่งสำบายดีเนาะ เว้าอิหยังเขาก็บ่รู้เรื่องนำกู เว้าแบบใดก็ได้ ตั๋วแบบใดก็ได้เนาะ แค่นี้ ถ้าฮ้ายถ้าด่ามาก็จอบแต่ถ้าเครียดเถอะเด้ เนาะ เห็นบ่ นั่นแหละธรรมะแท้ รู้จักบ่ สูนขึ้นนั่นแหละของแท้ รู้จักบ่ล่ะ พวกเจ้าเอ๋ย เพราะความรู้หลายๆ มันสิแย่ง รู้จักบ่ มันสิเอาความคิดเห็นตัวนั้นตัวนี้ออกมาจากบทนั้นบทนี้ หนังสือเล่มนั้นเล่มนี้ หน้านั้นหน้านี้ พระสูตรนั้นพระสูตรนี้ เนี่ย เอาความรู้หลาย เฮาสอนบ่ได้ เฮาบ่มีความรู้ เฮามีแต่ด่าเอาโลดเนาะ ยายลม ตาจุ้ยมื้อนี้ด่าเอา มีสมองขี้มูกเกดจั่งซี้ จักว่าล่ะ ยายอ้วนจั่งซี้เนาะ จอบหาแต่แนวเอาเด้ ยายอ้วน จั่งบอกว่าเอากาแฟไปสองห่อสามห่อ เสื่องดีๆ เด้อ เสื่องยายอ้วน ยายอ้วนก็จอบตั้งแต่เครียดคือกันเด้ โอ้ย มาว่าคักว่าแน่แท้เด้ เนาะ นี่แหม อารมณ์แหม คือบ่ฮู้จัก นี่แหม ธรรมะของแท้แหม โอ้ย เฮ็ดมานำกันเท่าใดนั่นนี่ อีห่าบูดนี่ก็ไปออยเอาเด้ ว่า โอ้ย เจ้าก็จั่งซั้นจั่งซี้ ว่าเด้ อันนี้ก็คือกันเด้อ อีห่านี่ก็เลยว่า ถ้าว่าให้ จอบซะตะเครียด น้อยใจ จอบซะตะลี้ไห้ เนาะ มันก็เบิ่งอารมณ์ความรู้สึกเจ้าของมันเกิดจากสิ่งใด คิดแม่นบ่ คิดไป คิดไปเด้นั่น เกิดเป็นตัวตนบ่ซั่นน่ะ อาตมัน จักบ่ล่ะ เกิดขึ้นมาแล้วนั่น อาตมานั่นล่ะ อาตมันก็เลย ตัวตนเกิดขึ้นมาแล้วล่ะนั่นน่ะ นี่ธรรมะแท้ๆ มันอยู่หม่องนี้ บ่ซั่นสิว่าให้ละอารมณ์บ่ อาสวะ อารมณ์ที่มันข้องอยู่ มันข้องเรื่องใด ข้องกับเรื่องโตกูของกูนี่แหละ สิไปข้องเรื่องใด เห็นบ่ ละเข้ามาที่อารมณ์ความรู้สึกอิหยังต่างๆ ที่มันเกิดขึ้น มันก็อาศัยการคิด ปรุงแต่งไปเรื่อยๆ เมื่อปรุงแต่งไปแล้วมันก็เกิดอารมณ์ความรู้สึก ในความพอใจและบ่พอใจนั่นเอง นี่โตธรรมะแท้ๆ ภาษาใจแท้ๆ นี่ คือตัวนี้ แต่ด่าดูเขาดูเขาเนาะ ลึงซื่อๆ ม่วนซื่อๆ เด้ แต่ว่าบ่ละ เพราะว่าหยัง บัดนี้ถืกผู้อยู่ทางนอกด่า สูนให้เขาคือเก่าอยู่ ลองทำอารมณ์ความรู้สึกที่ผู้ที่เฮายอมรับด่า กับคนทางนอกด่า เด็กน้อยด่า หรือคนที่เข้าใจว่าเจ้าของเหนือเขาด่าดู ยังเครียดอยู่บ่ เข้าใจว่าอย่าทางฮอด โอ้ย แม่มดใหญ่เอ้ย ขึ้นรถ นี่ล่ะธรรมะแท้ คือตัวนี้ ความจริงแท้เลย อาสวะคือหยัง อาสวะคืออารมณ์อันข้องอยู่ ข้องอยู่ในความบ่พอใจนั่นเองเนาะ และบ่แม่นตัวหนังสือที่เฮาไปอ่านฟังมาเป็นหลักการ เลยถือหลักการ ธรรมะแท้ๆ คือประสบการณ์ อันเกิดจากความจริงกระทบจริง พอใจและบ่พอใจสองอย่างนี่ เนี่ย อะไรจั่งว่า ว่าแต่ด่าเขา จอบแต่เครียดโลด อีปลาหลด มึงเครียดอยู่บ่ อีห่ามึง ถ้าผู้อื่นด่ามึงสิเครียดอยู่บ่ เอ้า ก็บ่เป็นหยัง ถ้าอาจารย์กูด่า ถ้าผู้อื่นด่ากูเครียดแม่งคือเก่าล่ะ บ่แม่นแนวนั้น มึงรู้จักบ่ล่ะ มึงเอานี่ เอาตัวนี้ ตอนถืกด่าอยู่ตอนนี้ กับผู้อื่นด่า มันมีค่าเสมอกันเด้ เข้าใจบ่ล่ะ อีหนูขิว หนูยวง อีเตี้ย มึงมาหยัง คือว่าอยู่นำงัวนำควายมึงพุ้นเนาะ นี่คือธรรมะแท้ๆ นี่ เฮาต้องเฝ้าสังเกตความรู้สึกเจ้าของในความพอใจและบ่พอใจอยู่สองอย่างนี่แหละ เพราะว่าหลักธรรมต่างๆ เฮาฟังมามากแล้ว ตัวจริงมันคือตัวนี้ ความบ่พอใจตัวเดียวนั่นแหละ ให้มันเข้าถึงอารมณ์ความรู้สึกตัวนี้ ผู้ใดละอารมณ์ความรู้สึกในความพอใจและบ่พอใจได้ ละความพอใจตัวเดียวก็ละได้ทั้งเบิด ใช่ว่าล่ะ เพราะว่าความบ่พอใจมันมาจาก มันเกิดจากหยัง เกิดจากความบ่พอใจนั่นแหละ เกิดจากความสูนนั่นแหละ ใช่ว่าล่ะ เนี่ย ธรรมะแท้ๆ มันต้องเอาตัวนี้ ตัวนั้นเป็นสื่อ มันเป็นสื่อ เฮากำลังเรียนรู้สื่อของกิเลสเนาะ สักกายทิฏฐิ วิจิกิจฉา สีลัพพตุปรามาส ไล่ไป นั่นแหละสื่อของกิเลส เฮากำลังเรียนแนวทางการเกิดของภพของชาติ ก็เป็นสื่อของการเกิด คือปฏิจจสมุปบาท อวิชชาปัจจยาสังขารา สังขาราปัจจยาวิญญาณัง เฮากำลังเรียนสื่อของความดับ อวิชชายะตะเววะ อเสสะวิราคะนิโรธา สังขาระนิโรโธ ก็ว่าไป มีแต่สื่อมันเด่น แต่ว่าโตจริงมันผิด คือยายหอมมึงสิล่ะ ยายหอมลาวกินข้าวกับขี้ดัง เป็นจั่งซั้นล่ะ คนขี้ถี่เด้อซั่นน่ะ ก็จั่งซั้นล่ะ เป็นผู้ใดมาแบ่งแนวกินก็น้อยหน่อย กูกินแม่งเด้ เตะถิ่ม จั่งซั้นล่ะ ให้ละออกตัว อันนี้ไว้กินมื้อแลง อันนี้ไว้กินตอนนี้ อันนี้ไว้กินตอนนี้ ตักไปซ้อนเดียวหนึ่งก็เป็นเลย บ่กินแม่งได้หน่อยปานนี้เนาะ เล็กหิมะ มันคนเซอะอันนั้น เป็นจั่งซั้นแหละ และมันสะเทือนเข้าไปหม่องใด ให้สังเกตหม่องหั้นแหละ เล็กหิมะมันยังบ่ได้เครียดเป็นเด้ เนาะ จั่งซั้นล่ะ แต่ว่าผู้อื่นทางนอกด่าจักว่ามันสิสูนขึ้นว่าซั่น มันเป็นหมีแพนด้ามันซะ อีห่านี่ก็เลย เบิ่งแทน กุ้มตาดำปื้อๆ อยู่ เอาถ่านไฟทาเอาอะ มันตั้งเฮ็ดเอาอะ โอ้ เนาะ มันนายหลาย คักกว่าหมีแพนด้าอีก เวลาตี คิดฮอดหยังเดี๋ยวนี้ ซึ้งลึงอยู่หั่นน่ะ ฮะ มึงคิดฮอดหยัง ตาสักลงไปนั่น ความคิดมึงอยู่ไสตอนนี้ โอ้ย ขายของบ่ได้จอบ แต่เอากูไปขายของซอยอีห่านี่ก็เลย อาจารย์ซอยแหน่ นะมัตตุปุตตานันอยู่หั่นแหละ ธรรมดา จั่งซั้น มันมีแต่กิเลสอย่างเดียวเด้อเดี๋ยวนี้ คิดซึ้งลึง สิเอาไปของไปส่งผู้นั้นผู้นี้หั่น ก็นี่ละอาสวะของแท้ จักว่า นี่ละธรรมะแท้ๆ อารมณ์ความรู้สึกต่างๆ นี่แหละ อาสวะ อามาจากอารมณ์นั่นเอง สวะมาจากเครื่องข้อง เครื่องคา เครื่องรั้ง เครื่องเหนี่ยว เครื่องทำให้ติด เอิ้นว่าอาสวะ เนี่ย มันสิเทศน์ไปจั่งใดก็ซ่าง บัดสิมาลง ทั้งเบิดมาลงอาสวักขยญาณคือเก่า เฮามีญาณแล้วบ่ รู้ทันมันแล้วบ่ ญาณ นั่นแหละ คำว่าญาณก็คือรู้ทันเอง ฆ่าความคิดได้หรือยัง ตัดประหารได้ความคิดได้หรือยัง ประหารก็แปลว่าฆ่านั่นล่ะ ตัดออกนั่นแหละ ให้มันทันความรู้สึกนั่นเองเด้อ มันเนื่องกันน้อยๆ หนึ่งเด้อ สองอันนี่ ความรู้สึกนึกคิดเนื่องกัน ตาเห็นบ่ต้องคิดได้บ่ หูได้ยินบ่ต้องคิดได้บ่ เนี่ย ฟังยากๆ เป็นไปบ่ได้ดอก ถ้าบ่คิดก็ว่าเด้ ที่จริงเฮาเห็นเขาคุยกันและเรื่องราวต่างๆ เฮาก็ทั้งได้ยินทั้งได้เห็นนั่นแหละ แต่ว่าเฮาบ่จับเข้ามาเป็นประเด็นได้บ่ ก็คือเปรียบเทียบ คือเฮาขับรถไปเห็นต้นไม้ เห็นสายไฟฟ้า เห็นเสาไฟฟ้าเนี่ย ผู้ใดสิคิดออกอยู่บ่ตัวนี้ ถ้าบ่เว้าก็คิดบ่ออกเลยว่าเฮาบ่คิดกับมันเลยเนาะ อันใดอย่างน้อย แล้วขี่รถผ่านไปปึ๊ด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 ไปนี่ เฮาเห็นเบิดนั่นแหละ สายไฟ เสาไฟ ต้นไม้ ต้นนั้นต้นนี้ แต่ว่าเฮาบ่คิดถึงมันเลย ถ้าเฮ็ดได้ระดับนั้นก็นิพพานเท่านั้นแหละ บ่แม่นตายเด้ นิพพานนั่นน่ะ นิพพานเท่านั้น นิพพานบ่ได้แปลว่าตายแบบคนตายเด้ ตายจากความคิด นั่นแหละ ระดับนั้นแหละนิพพาน พวกฟังอยู่นี่ก็คือกัน เฮ็ดได้บ่ล่ะ สังเกตเบิ่งบาดนี้ เฮาขี่รถไปตามถนนหนทาง ต้นไม้ก็เห็น สายไฟก็เห็น ผ่านบุคคลผู้นั้นผู้นี้ ผ่านรถคันนั้นคันนี้ก็เห็น แต่ว่าเฮาบ่ไปโฟกัส มันดึงมาคิดนั่น บัดเอามาเทียบเบิ่งบัดนี้ เฮาบ่ไปดึงคันใด รถคันใดที่เฮาผ่านสวนกันมาคิดเลย เฮาบ่ไปดึงเสาไฟฟ้าเข้ามาคิดเลย เฮาบ่ไปเอาต้นไม้ต้นนั้นมาคิด เฮาผ่านบุคคลชุมชนหลายๆ ก็ซ่าง เฮาบ่เอาบุคคลชุมชนนั้นเข้ามาคิดเลย อันนั้นแหละมันดับแบบนั้น นี่เทียบเอาบัดนี้ บัดนี้ทั้งๆ ที่เฮาฮู้จักกันบัดนี้ นั่นเป็นแม่ นั่นเป็นพ่อ นั่นเป็นค่อยเป็นลูกเป็นผัวเป็นเมียอิหยังก็แล้วแต่นี่ เฮาบ่ต้องไปคิดในความอยากให้มันเป็นไปได้ดังใจ ได้อยู่บ่ เนี่ย ตัวนี้แหละ มันน้อมเข้ามาหม่องนี้ต่างหาก มันก็เลยมีวิธีหลายๆ อย่างในการที่สิข่มซะก่อน คือจั่งเฮาเอาความรักความปรารถนาหวังดีกับบุคคลที่รัก คือพ่อคือแม่ คือลูกคือหลาน คือพี่น้อง คือญาติ คือมิตรสหายทั้งหลายแหละ เฮาอยากให้เขาเป็นจั่งซั้นได้ดีแบบนี้ แล้วเฮาพยายามสิแนะนำหรือดิ้นรนขวนขวายให้เขา จนเหมือนถึงเจ้าของเป็นเองพุ้นล่ะ ถ้าเกิดว่าเขาบ่เฮ็ดนำเฮา เฮาสูนเด้เนาะ สูนขึ้น นั่นแหละเกิด จักว่าล่ะ ก็เลยบอกว่าเอาความรักและหวังดีมาทำลายเจ้าของเองโดยบ่รู้โต สัตว์ทั้งหลายเกิดตายที่สุดก็เพราะว่าความรักความอาลัยนั่นแหละ เข้าใจบ่ล่ะ อีหน้าแหลม อีหนูย่วง เข้าใจอยู่ เฮ็ดบ่ได้เนาะ จอบซะกระสูนให้ผัวได้ อีห่านี่ก็เลย ผัวมึงบัก จักมื้อหนึ่งมันก็ต้องตายจากกันเด้ จักว่าล่ะ เนาะ มันลงหม่องนี้เด้ เป็นหยังเฮาคือบ่ตายก่อนตายเนาะ ตายออกจากความยึดมั่นถือมั่น ตายออกจากอารมณ์ความรู้สึกว่าบุคคลผู้นั้นเป็นของกู เข้าใจว่าล่ะ สมบัตินั้นเป็นของกู สมบัติที่มีวิญญาณและบ่มีวิญญาณ มันบ่มีของไผ มันเป็นของเกิดผ่าน เฮามีชีวิตอยู่ เฮาก็เพียงแต่ว่าหากินซ้ำตายอย่างหนึ่ง ใช้มันเป็นสิ่งที่สำคัญที่สุดในชีวิตของคนคืออาหาร อาหาร ที่อยู่อาศัย เครื่องนุ่งห่ม เนาะ ยาแก้ปวด เท่านั้นแหละ ยารักษาโรคมันบ่รักษาดอก มันแก้ปวดซื่อๆ แม่นบ่ซั่น ผู้ใดไปฉีดยาแก้ปวดมาแล้วก็เซาหั่นตั่ว บ่เห็นว่ามันสิเซาโรคเด้อ เบาหวานก็คือกันเนาะ มันเซาอยู่บ่ซั่น เบาหวานก็เลย มะเร็งมื้อนั้น ว่าแต่ปวดเข้าไปก็เขาก็เอายาแก้ปวดให้กิน แล้วกลับมาปวดอีกก็ไปอีก ก็มีเท่านั้นแหละ แค่ตายนั่นแหละเนาะ ถ้าเฮาระลึกนึกถึงความตายแล้ว เป็นหยังเฮาคือบ่หดสั้นความคิดเข้ามา ให้มันทันความรู้สึกที่มันเคยยึดมั่นถือมั่นว่า สัตว์เท่านั้นเป็นของกู ญาติมันเป็นญาติกูเนาะ ให้มันสักแต่ว่าเป็นญาติ เป็นอัปทาน แต่เก่าเฮาเป็นอุปาทาน อุปาทานนี่แปลว่าความยึดมั่นถือมั่นในความอยากได้อยากดีอยากมีอยากเป็น อุปาทาน คือความอยากและความยึดนั่นเอง ต่อมาเฮาวางอุปาทานได้แล้ว มันเลยเป็นอัปทาน เนาะ นั่นแหละ เอาพอ สาธุ ผู้กล่าวอาจารย์